가다.
나 가면 한 7시? 들려? 지금은 나 옛날 초등학교 다니는데 그렇죠. 하여튼 6시에 37번 타고 올 거야 장원에서. 진짜? 근데 나 아직 좀 남았어. 14km 남았어. 한 6시부터 도착할 거야 아마 장원에. 어디? 있어? 그러면은 거기서 좀만 기다리면 되겠다. 한 20분 안 기다려도 될걸 아마? 내가 좀 밖에 가면? 장원에서 보자 그럼. 아니 가남에 송삼초등학교가 있어. 하여튼 근데 1시간 정도 한 40분만 가면 돼. 40분 나는. 오케이. 장원에서 음성이랑 이어지는 다리 있어. 음성이랑 장원 있는 다리. 거기 있어봐. 음성이랑 장원 있는 다리. 그렇죠. 아니야, 나 거기까지 가야 돼. 오케이. 아까 처음이었네.
최선 안 되고 있어. 쭉. 됐다. 여기 맞나? 맞는 것 같아.
힘들어. 장호원 버스터미널 9.1km. 알았어. 어둠이 밀려오고 있어.
너에게 난 무너지게. 이리야. 찾아보시면 안 돼. 왜? 왜 오른쪽으로 하라지? 그래. 라랄랄랄랄랄. 가라앉은 대로 가자. 가라앉은 대로 오고. 야씨, 악어 나오겠어. 악어 나오겠어. 악어 나오겠어.
깜짝이야. 맞아? 씨발 뭐야 이거? 야야 이 미친놈아. 아 뭐야 이게? 수혜를 입었구나. 그랬구나. 해는 높에서 오르고 나의 마음은 다 내리고 나는 자전거가 뒤에 뮤트가 나올 것 같아. 갑자기 꺼져버렸네. 자.
쏜다. 예전 춤으로 아, 여기가 장원역이구나. 장원이다. 얘기한 것은 자꾸 꺼지고 지랄이세요? 다 왔는데? 우후. 뭐라고 나오는 거야? 다 왔다. 한샘 컴퓨터학원 있던 데네. 앞에 형이 진짜 많이 좋아진 것 같고. 클났어. 장원대교 도착을 했습니다. 배터리 차 타고 가가지고 내일 버스 타고 다시 와요. 감곡 복숭아. 복숭아 맛있지? 감곡. 올라가자. 작은 방에 언제부턴가 이런 자리를 찾고 있었지. 개새끼들 상간모래다 쳐놓고 해놨어요. 새끼들이. 와, 여기서 피카츄 돈가스 엄청 많이 사먹었는데. 대교 간만이다. 장원
옛날에 그렇게 넓어 보였는데 좁네요. 귀여워. 정류장. 정류장. 오케이. 도착. 주행을 종료하겠습니다.